아유, 건강변 노지 자갈밭 캠핑장에 왔습니다. 와, 좋습니다. 저 우리 최영호 목사님이 아주 돌을 주느라고 아주 열심히 다닙니다. 수석 전문가입니다. 시인이시고 소설가시고 목회자시고 음악가시고 미술가, 화가입니다. 화가, 수석가, 최고 수석가입니다. 우리는 돌 봐도 뭔지 잘 모르는데 돌 딱 보면 압니다. 아주 수석 전문가이시고 시인이시고 음악가십니다. 목회자시고 목회 성공한 아주 훌륭한 목사님이십니다. 최영원 목사님. 이야, 여기 참, 여기는 어디냐 하면은 전북 무주군 문안면 대소리. 이 건강이 제가 서 있는 위치에서 왼쪽에서 오른쪽으로 흐릅니다. 왼쪽에서 오른쪽으로 저기 보이는 것이 상굴교. 상굴교. 그 상굴교 다리입니다. 상굴교 다리. 상굴교 다리. 상굴교 다리 한 500m 상류 지점에 대소리 건강변 노지 자갈밭 갈대숲 자연 캠핑장에 와 있습니다. 최 목사님이 엄청 좋아합니다. 세상에 이런데 처음 와봤다고 엄청 좋아합니다. 참 좋습니다. 저는 여기 한 서너 번째 오는 것 같네요. 한 세 번째 옵니까? 네 번째 옵니까? 너무 좋습니다. 훌륭합니다. 이 캠핑장, 이거 반질반질 하잖아요. 얼마나 사람들이 많이 와서 캠핑을 했던지. 자갈밭이 그냥 반질반질 합니다. 그냥. 길이 다 나왔습니다. 길이. 훌륭합니다. 차로 가야 되는데 물이 너무 깊어가지고 이거 빠지면 안 되니까. 빠지면 고생합니다. 그거 건너가면은 자갈이 많이 있는데. 어떻게 건너갈 수 있나? 한번 건너가 볼까? 건너갈 수 있네. 좋아요, 좋아요. 좋아요. 아주 좋습니다. 이야, 캠핑장 엄청 좋습니다. 오늘 비가 좀 많이 오는 날씨인데 오늘 시간 내가지고 우리 최 목사님하고 이곳 분안면 대소리 건강변 자갈밭 캠핑장에 왔습니다. 너무너무 훌륭하고 좋습니다. 물 보세요. 엄청 깊습니다. 저거 사람 키 한 2길 됩니다. 엄청 깊습니다. 잘못해가지고 수영도 못하면서 들어갔다가 빠지면은 빠져 죽습니다. 큰일 납니다. 함부로 들어가면 안 됩니다. 자리 왜 이렇게 많아. 엄청 좋습니다. 최 목사님, 이리 오세요. 뭘 이렇게 돌이 좋은 게 많은가 보네. 야,
이야, 물이 얼마나 깊은지. 물 좀 보세요. 얼마나 깊은지. 최 목사님! 들리질 않는가 보네, 멀어서. 일로 오세요. 지금 시간이 어떻게 됐냐? 한번 보겠습니다. 오늘이 2024년 2월 20일 화요일. 지금 3시 47분입니다. 3시 47분. 자꾸 핸드폰이 자꾸 꺼지네. 왜 자꾸 꺼지지? 2월 20일 화요일. 핸드폰이 자꾸 꺼져버리네. 2월 20일 화요일 3시 47분. 자, 전화를 해가지고 이쪽으로 오게 해야 되겠다. 이리 오세요. 핸드폰 안 갖고 있네, 또. 핸드폰 안 갖고 있어. 핸드폰을 받질 않네. 에헤이, 핸드폰 안 가지고 있어. 연락이 안 된다. 핸드폰 안 가지고 차 안에 놔두고 갔구나. 연락이 안 돼. 에! 박사님! 일로 와, 일로 와, 일로 와. 일로 와, 일로 와. 돈이 아주, 돈이 있는 그대로 다 줘. 일로 와, 일로 와, 일로 와. 아, 네, 참네. 날 봐야 되는데, 날 보질 않고. 돌멩이만 보네, 돌멩이만. 아하. 일로 오세요! 일로 오세요, 일로, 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 일로. 일로. 일로, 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 일로. 아이고, 네, 통화질 않네. 통화질 안 해, 통화질. 저보다 돌멩이 여기가 훨씬 많은데 일로 왔으면 좋겠는데. 하하. 돌 보세요. 얼마나 돌멩이 많습니까? 여기서 일로 오세요.
일로 오세요, 최 목사님. 일로 오세요, 일로.